아 그치 원래 인생은 불합리하고 불공평해. 걱정하지 마. 정상이야. 안돼. 옆으로 떨어져 살짝. 달달달달 안돼. 그렇게 떠들면 힘들만 하지. 요 앞에 지나갈 때마다 막 계속 이러니까. 맞아 모르면 안 돼. 알았지? 이게 막 오 하예 그 난이도가 아니야. 나 아까 개뻘쭘했던 게 이 복도 지나가는데 이 벽 너머에서 수업하는 애들한테 니네 목소리가 들릴 것 같은 거야. 이렇게 떠들어도 되나? 니네 톤이 이만하니까 지연쌤이 그거에 얹어서 톤을 더 내더라고. 나랑 눈이 마주치면 빠바바박 뛰는 거야. 조용히 가가지고 목을 잡고 꿇어 누른 다음에 뭐 했어? 그랬더니 이러고 있더라고. 그랬더니 갑자기 막 쌤에서 화학을 들었어요. 그래서 숙제나 똑바로 해. 니네 보는 표정이 네가 하면 쉽네 이런 표정이라 가슴이 아프네요.